কিতা খবর? বালা রইবায়, বালা খাইবায়, বালা থাকবায়। আর আমারে আগামী সামনর নাটকো ইনশাআল্লাহ দেখবায়। এ, থামো রে ভাই, তোমার তো না, খুব একটা কাজের ইয়ে আছে। এ, থামো। এটা না। থামো। এবো আমি থামতাম নি? এবো আমি থামতাম? এ, সিলেটি শাহিন ভাই। তুমি অনো আইয়া বইতাছো, কম্পিউটারর ঘরো। তোমারে তুকাইতে তুকাইতে আমি পাইরাম না। খালি মাতে, খালি মাতে। শোনা, আগলো বও, আগলো বও। দেখছি কিতা হইছে? দেখছি কিতা হইছে? টানতে টানতে ঠোঁট ছিঁড়ি লিবে। না, ঠোঁট ছিঁড়তাম না। বও, আগলো বও। আচ্ছা। আগলো বও। নাটক? নাটক? কিয়র নাটক? কিতার নাটক? টেকা দে, টেকার কিতা করলা? আচ্ছা রে ভাই, অনো বও, বইয়া মাতো। ভাই, আমার ভুল হই গেছে রে, আমার বেয়াদবি হই গেছে। আচ্ছা, অনো বও, বইয়া মাতো। আমি ভাই পরিচিত নি? তে বউক, তে বউক্কা, বউক্কা, বউক্কা। আচ্ছা, ঠিক আছে, বও, বও, ওখানে বও, তুমি। আমার ভুল হই গেছে ভাই, বেয়াদবি হই গেছে, আমার দিকে আইয়া ভাই। ভাই, লগর নি? তুই বও, আগলো বও। তোমার লগর? তারা দুইজন এক লগর। আর শাহিন ভাই, আসলে তোমার বাক্কা কতদিনে দেখছি, তোমারে একটা স্ক্রিপ্ট দিলাই। আমার টেকা কিতা করলে? আমার টেকা কিতা করলে? না, তুই না, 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 নাটক কিতা টেকা ভাই? বুঝছেন? এখন তুই ভাই, আর মাতিও না। আমার আসলও নাই, লাভও নাই। আসলও নাই, লাভও নাই। আর তুই কইরা নাটক, ইনো কিতার নাটক? কিতার নাটক করস? না, না, টেকা লইলাও, টেকা লইলাও। ভাই, এক কাম করো, ইটা বাড়িত গিয়া মাতো নে দেবা। আমার টেকা দে। তোমার জন্য। টেকা দে, অখন দে। কিতা নি? অখন টেকা দে। আমার টাকা তো দিলাও, টেকা বুঝলে তো? দিলাও, দিলাও। আমার মানে মুখর জবান খুলিলাইলে। সামনে ঈদ, আমার কাছে আর কাপড় চোপড় জাগাত থাকতো নায়। আচ্ছা। বুঝলে তো? আমার একটা কথা হুনো শাহিন ভাই। ইটা মাতবায় নে পরে গিয়া। ভাই, তোরা পরে গিয়া মাতবা, পরে গিয়া মাতবায় নে। একটা কথা তুমি জানিও, মানির মান তক্তা পড়া দিলেও যায় না। তুমি আমার মান ইজ্জত কিতা মারতায়, কিতা তুমি একটা কথা বার করতায়? পাইবায়, তোমারে এখন দিমু, পাইবায়। ভাই, পরে গিয়া, বারে গিয়া মাতবায় নে রে ভাই। ও যেন কইরা, 6 মাস ধরি তুকাইরা, তাই নি? ও, ওই, চুরাবাল্লি, চুরাবাল্লি। টেকা লইয়া বইছে সুদ, সুদর টেকাও দেয় না, আসল টেকাও দেয় না। সব কথা অখন মাতিল দেয় নি, হোসা। লাভও নাই, সুদও নাই, ইটা কি জাত মানুষ? সব কথা অখন মাতিল দেয় নি। আচ্ছা, আচ্ছা ভাই, আমি মাততাম না, আমি পরে মাতমু। ও দেখো তাইন কিতা কররা। আচ্ছা, আপনে আমার এটা তো খুব আপনে আমার কথা দি। আর এর লাগি তোমার কাছে আই, এডিটটা আমার খুব সুন্দর হইছে। দেখি চাই, ইনো কিতার এডিট করস? দেখি চাই। দেখি ইনো কিতার এডিট করস? কিতা করো? আমার নাটকর একটা দেখাও চাই। হ্যাঁ। ওদের আমরা যে প্রথম নাটক করছিলাম। ওই বে। নাম কিতা? সরল মনে আঘাত। ওই বে। ও নাটক নি। ভাই, তোমার একটা পার্টও দিলাইমু। তোমার একটা পার্টও দিলাইমু তুমি। তাইন একটা নাটক হারাইলে তুই যায়। আগামী নাটকও যে একটা আমরা করলাম, সেইটা মোটামুটি একটা পার্ট তোমারে ইয়ে করে দিতাম, দিলাইতাম। ও সামুরা রে ওয়া। তবে আমি একটা শর্ত দিলাই। ও খালি মাতে। বেজাত তোর বেজাত। বেজাত তোর বেজাত। তবে শাহিন ভাই, শাহিন ভাই, আমার হারুন ভাইয়ে কিছু কইতাছে, এটা একটু তান লগে একটা ইয়ে। আচ্ছা ভাই, ওকে ভাই। তো লেনদেন আছে, মনে হয় বুঝলাম আমি, পুরানা লেনদেন। জি ভাই, জি ভাই, লেনদেন আছে। ভাই তো নাটকর লম্বা আট আছে। আমি দিয়া ফাটারে দিয়া আর বেশি দিয়ে ইয়ে করে দিলাই। বুঝছেন কি? আমি বুঝছি না, তুই কো। আমি কইয়ার, সামনে দিয়ে আমরা একটা নাটক করিয়ার। তো আমি কিতা করতাম? তোমারে ভাই একটা নাটক যদি একটা স্ক্রিপ্ট দেই যদি, সেই রকম তুমি লাগবো, দেখলে তুমি বুঝতে পারবা যে আমি আসলে বাবা, আমারে তুই নাটক টাটক ঢুকাইস না। ও স্যার, আমি আমারে ও স্যার, তুমি কামে করো। খালি মাতে। ও স্যার, খালি মাতে। কইলাম যদি বইতে। আমি করতাম না নাটক। খালি মাতে। বেজাত তোর বেজাত, বেজাত। তোরে কইলাম। রাজি হয়ে যাবো। তোরে কইলাম বো। দিমুনে তোরে নাটক হারাইয়া দিমুনে। দিবা তো কইছো। ও নাটক হারাইয়া দিমুনে তোরে বো। এখন ওই দেখিলাম। একটা স্ক্রিপ্ট দেখাও আমার শাহিন ভাইরে। ওই যে নাটকটা দেখো, সেই তোমার কিলা লাগে, এটা আমরা গত ইয়ত করছিলাম। বেশ সুন্দর লাগে। কোনো লাভ অইছে তুমি তো ব্যাপার না কিতা? চাচা, ই তুমি নি? আমি ভাই। চাচা, ও তুমি নি? এ বেটা, ই আমি না। ই খালি বলদ লাখান মাতস, কইলাম না, খালি মাতে মাতে মাততে না। তোর আগলস বো। লাগে না তোমার লাখান? বেটা, তোর লাগে না আমার লাখান। ই আমি না। আমার লাখান মানুষ এখন আছে, আর হারাইছে। এখন এক কাম করো, ইতা বেজাল থাকি তুমি নাটক করতা পারতায় না। ইন্ডি হারাইয়া বেজাল একটা। আমার জলদি টেকা দে। দেবায় না। জলদি টেকা দে আমার। মুখে মুখে খাবো। অনো বইয়া টেকা দিয়া। তুমি অনো শর্ত দিয়া দিয়া দিলাও। আর নাইলে হুন, আইজ তোরে কইলাম, মুখর জবান যদি খুলি, কাপড় চোপড় জাগাত থাকতো না। সব বাড়িত লইয়া যাইবি। সব কথা অখন কই দিতায় নি? মাতে। না, মাততেন না রে বা, বারা গিয়া মাততেন। আর বারা উড়া নাই, ও কোনো দিলাইতে। আমি খুব শরম পাই। না, শরম পাও না তুমি। শরম তোরে দিতাম না করি তো নাইয়া ধরছি। চুরাবালি লাখান খালি, খালি ঘুরাস, দোকান দোকান লাগাইয়া কুয়াই যাস। এই আইজ 6 মাসে তোরে অনো আইয়া ধরছি। বড় কষ্ট করি। এক কাম করো। এবো মাতস? নাটকের একটা পাঠে দিলাম। এবো মাতস? এবো মাতরে নি? জলদি টেকা দে। তোমার লাগি চিটাগাং গেছি বা। তখন সব মাতি তখন মাতিল দেয় না, নাটকের কিছু কই মাততায়। আচ্ছা ভাই, আচ্ছা, আচ্ছা, ঠিক আছে। আসলে আমরা অভিনয় করাত গিয়া আমরা নাটকর, আমরা আগামী মনে করি লোকে একটা নাটক লইয়া দর্শকর সামনে আইমু। ও আমরা নাটকর একটু স্ক্রিন আমরা ধরিয়া তুলছি। আসলে আমরা কেউর গেছে কেউ টেকা টুকা পাইতাম না। আমরা নাটক নিয়া সামনে আসমু হিসাবে মনে করিলাম একটু অভিনয় করলাম। আর দাদা এখন দেখো, বাদে আমরা শাহিন ভাই আবার যাই। আসলে আমরা সামনে দিয়ে নতুন একটা নাটক করলাম, যেটা শুটিং আমরা চলে। আশা করি দর্শক আমরা নাটকটা দেখবা। গেছে পিছনে আরো দুই একটা নাটক আমরা করছি, যেমন ফার্স্টে আমরা একটা নাটক করছিলাম সিলেটি ভাইরাস। তো দর্শকর একটা আকর্ষণ কিংবা একটা মতামত আমরা পাইছি, পাইয়া দেখছি যে দর্শকর আকর্ষণ আমরার প্রতি আছে। এটি সাথে সাথে আরেকটা নাটক আমরা করছিলাম, শরীরে আঘাত, যেটা আপনারা দেখছেন যে আমার শাহিন ভাই, তার নাম একটা আমরা নতুন একটা উপাধি একটা নাম দিছি যে সিলেটি শাহিন ভাই, মানে তান্ডব নামেও সবে বেশিরভাগ চিনেন। তো ধন্যবাদ আপনারে। আর যে আমরা নাটক আগামীতে করতাম যে ইয়ার, হয়তো আপনারা দেখবা। আসলে শরমে যে আঘাত যে নাটকটা আমরা কিন্তু তেল লাগাই, ও কিন্তু তেল লাগাই। দেখছি যে দর্শকর চাহিদা আমরার প্রতি কতটুকু, আমরা ভালা লাগছে। আর দর্শকর চাহিদার ইয়ের ক্ষেত্রে আমরা মানে অত বুঝতাম পারলাম যে আসলে আমরা নাটকটা মানে আশা করি আপনারা মনে হয় কোনো কিছু আমরা একটু আনন্দ দিতাম পারবো। তো উদ্দেশ্য নিয়া আমরা আর একটা নাটক করতাম যে ইয়ার যে নাটকর কিছু অংশ আমরা তুলিয়া ধরিয়া। তো ধন্যবাদ। তো বিশেষ করি যেমন আমরা এখানে আছেন আমরার হারুন ভাই, তো তার কাছ থেকে কিছু আমরা জানবো। আমি আর ভাই, বড় সুন্দর লাগে। স্টার্ট করলে তোমার। হ্যাঁ। প্রথমে ধন্যবাদ জানাই দর্শকদের। আসলে দর্শকদের জন্য আমরা বারবার নাটকে ফিরে আসি। তো আমরা এই পর্যন্ত দুইটা নাটক করছি। দুইটা নাটকর মাঝে প্রথম নাটক করার পরে আমরা অনেক সাড়া পাইছি, আর দ্বিতীয় নাটক করার পরে আমরা মাশাআল্লাহ সবাই আমাদের, সবাই আমাদের উৎসাহ দিছে, এখন বলছে যে না, নাটক খুব ভালো হয়েছে, তুমি আরো নাটক করো। আর আসলে আমরা নাটকর মেইন উদ্দেশ্য হইল গিয়ে আমরা যে সামাজিক যে কালচার আছে, অশ্লীল কালচার বা অনেক সময় কাল্পনিক কালচার, কাল্পনিকের মাধ্যমে আমরা উপস্থাপন করার চেষ্টা করি, যে কালচারের মাধ্যমে সমাজ নষ্ট, ওগুলোও আমরা নাটকের মেইন উদ্দেশ্য। আর দর্শক হকলরে কইরাম যে আপনারা অবশ্যই আপনারা উৎসাহ দিচ্ছেন, এই জন্য আপনাদের অসংখ্য অসংখ্য ধন্যবাদ। কারণ আপনাদের লাগি আমরা আবার টিম লইয়া আবার মাঠে নামবো, আমরা দ্বিতীয় নম্বর নাটক করবো। আর এই নাটকও আমরা পুরা টিম লইয়া আমরা নামবো। আশা করি সামনে যে নাটক আছে, এই নাটক থাকি আমরা ধাপে ধাপে একে একে চেঞ্জ হইব, একে একে চেঞ্জ করি আপনাদের সামনে উপস্থাপন করবো। আমরা এক এক জনরে এক এক রূপে দেখবা। এর মানে আমরা যেইন যে পাঠ করবা, তার মানে এই না যে এই বেশে তাইন যে মানে তাইন প্রকৃতপক্ষে ও মানুষ, আসলে বাস্তবে নাই। আমরা কিছু মানুষের কাল দৃশ্য তুলিয়া ধরি, যেগুলা সামাজিক, এগুলা চলে না বা এগুলা খুবই বাজে বা ওই রকম আমরা কেউ না কেউর মাধ্যমে তুলিয়া ধরি। তো আমরা সবাই চেষ্টা করি যার যার জায়গা থেকে খুব ভালো অভিনয় করার। তো ইনশাআল্লাহ সবে সুন্দর অভিনয় করে। আপনারা যেহেতু সাপোর্ট দিছেন যে আমরারে সব সময়, তো অবশ্যই আমরাও চেষ্টা করবো আপনারার মনের মতো করে নাটক উপস্থাপন করার লাগি। আর অবশ্যই আমার চ্যানেলটা সাবস্ক্রাইব করবা, কারণ আমরা একের পর এক ধারাবাহিকভাবে ফান ভিডিও, সামাজিক ভিডিও, নাটক ভিডিও, তারপর সামাজিক কোনো কালচার, তারপর ছোটো ছোটো শর্ট ক্লিপ, এগুলা আমরা একে একে উপস্থাপন করবো। আর এক এক রকম করি যখন উপস্থাপন করবো। তো আমরা অবশ্যই আপনারা দেখবা। আর দাদা, কিছু কইতা নি? আসলে ধন্যবাদ হারুন ভাইরে। আর আমি আসলে কিতা ইয়ে করতাম, আমরা এখানো আমার শাহিন ভাইরে কিছু মাতাইয়ে। আমরা এখানো সব নাই, আমরা টিমর সব নাই, তো সবার সাথে পরিচয় করাইয়া দিতে পারতাম না। তো বিশেষ করে এই যে আমার শাহিন ভাই, তাইন তো গেছে নাটকো যে একটা অভিনয় করছইন, সরলমনে আঘাত। তো শাহিন ভাই, তুমারে আমি কিছু কথা কইতাম চাই আর কি। আসলে যে সরলমনে আঘাত তুমি নাটকটা করছো, দর্শকে অনেক আনন্দ পাইছে, অনেক মজা লাগছে। তো মানে কোন স্ক্রিপ্টটার মাঝে তুমার মজা লাগে কিংবা ভালা লাগে, কিরকম তুমার একটু জানতাম চাই, দর্শকের উদ্দেশ্যে কিছু কও। আমি না কইলে না, তুমি বুঝাইলে তো অই যায়। আসলে তুমার কাছ থেকে তুমি যেহেতু অত সুন্দর দর্শকরে বুঝাইয়া কইতায় পাররায়, তে আমার গেছে চিন্তা তুমি কইলাও। না। আসলে আমি একটা কথা যোগ করি, মানে দর্শকে কিছুটা অইলেও ফার্স্ট টাইমে যেরকম অভিনয় অইছে, কিছুটা অইলেও বুঝতে পারছে যে আমরা কোন বিষয় লইয়া সামনে নাটক আগাই। অবশ্যই। হ্যাঁ, তো আমরা যে শাহিন ভাই, তুমার দর্শকর উদ্দেশ্যে কিছু কও তুমি। আমি দর্শকর উদ্দেশ্যে কইতাম, আমি আর দর্শকর উদ্দেশ্যে কিতা কইতাম, আসলে আমি অভিনয়ের মাধ্যমে আমি নাটক করছি, ঠিক আছে, সরল মনে আঘাত। আমি প্রমোশনাল কোনো অভিনেতা নায়, আমার নাটক করার কোনো উদ্দেশ্য নাই। তবে আমি যে মনে কইলাম আমার সুমনদা, আমার হারুন রশিদ, তারার সহযোগিতার কারণে আমি যে সরল মনে আঘাত নাটক সমাজো ভালা অয় এমন কিছু করতে গিয়া যদি নাটক করা লাগে, তে করবো। ওলা নানি? জি ভাই, জি। ভালা তুলতে গিয়া। জি ভাই। সমাজ ভালা রাখা লাগে। সমাজর কিছু জিনিস আছে, আমরা সমাজর লগে মিলাইয়া আমরা চরিত্র করি। আসলে বিভিন্ন রূপে তোমার বিভিন্ন চরিত্র আমরা দেখবো। অবশ্যই, অবশ্যই। তো সবচাইতে কারণ আমারে কোনো সময় দেখবায় চুর, কোনো সময় দেখবায় পীর, এরকম। কারণ অভিনয় করতে গেলে অনেক কিছু করা লাগে। তো মানুষে ধারণা করে না, আসলে তুমি ওইরকম। না, আসলে এটা তো আসলে না, আমি মনে করি হারুন ভাই, সত্য কথা যেটা, মানে, আসলে আমরা শাহিন ভাই যে কিতা পিছনে যে নাটকটার মাঝে অভিনয় করছেন, দর্শক দেখতে অনেক আনন্দ পাইছে, কিংবা আমরা নিজের কাছে অনেক আনন্দ লাগছে, কারণ শাহিন ভাই তো মানে অতি ফার্স্ট প্রথম একটা নাটক ইয়ে করছেন, তো ভালা লাগছে। দর্শকের উদ্দেশ্যে আরো মজার মজার কিছু জিনিস আছে, ওগুলা তুমি তুলিয়া ধরো, যেগুলা গ্রাম এলাকাত আছে, যে কিছু বিকল্পিত কাহিনী আছে, ওগুলা কিছু একটু আসলে আমি সবসময় চাই যে মনে কইলা অখন একটা নাটক আমি সরল মনে আঘাত করছি, তো দর্শকে আসলে আমারে সাপোর্ট দিছে, সাপোর্ট দেওয়ার কারণে আমি সেকেন্ড নাটক আমার দোকানো বওয়া যার না। খালি কইরা অমুকরে দেও, অমুকরে আনি, আমার সেকেন্ড নাটক আমি এর ভাই কি জাদু করলা তুমি, বুঝলাম না। দর্শকর কারণে আমি আসলে করতাম চাইরাম। তো আমি আসলে প্রমোশনাল কোনো অভিনেতা না, আগেও কইছি। এরপরেও আমি জনগণর লাগি, জনগণর স্বার্থে আমি আমার সেকেন্ড নাটক ইনশাল্লাহ আগামী দিন আমরা লইয়া আইরাম। অবশ্যই আমরারে সাবস্ক্রাইব করবায়। আমরা আরো তো আরো ভালা ভালা অভিনেতা আমরা আছইন। আর এখানে তো মানে আমরা জাকিরও উপস্থিত নাই। উপস্থিত নাই। জাকিরও তো অভিনয় সেই রকম। জাহিদ হাসান, হ্যাঁ, বা জাহিদ আমরা হাসান। জাহিদ হাসান। হাসান। আর তারপর আছে আমরা আশিক ভাই। হ্যাঁ, পিতৃগঞ্জের আছে আমরা যে শাহজাহান। শাহজাহান। আর একজন আছে, নাম ফাহিম। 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 তারপরে আমরা আছে আর নতুন মুখ দেখবায় আব্দুল্লাহ। আর আব্দুল্লাহ। আমরা আমিন রানা সাহেব আইবা, আপনারা দেখবা। আসলে আব্দুল্লাহ যে আমরা সামনের নাটকে পার্ট লইয়া আইব, তারে আড়ুয়ার লাখান রাখি দিমু আমরা। আব্দুল্লাহ। নয় আমার মুখ লাগানি দেখবা। ধন্যবাদ, শাহিন ভাই। আমি কিছু মাততাম চাই। তো ধন্যবাদ দর্শক, আপনারা শাহিন ভাইর বক্তব্য শুনছেন, তান মনের আবেগ যে একটা, মানে মনের ভিতরে কি নিয়া ইয়ে কথা সব কিছু দেখছেন। তো আমি এখন দর্শকের উদ্দেশ্যে নতুন একজন আমরার সাথে কাজ করা, যে আগামী নাটকো তাইন একটা সুন্দর মজার অভিনয় ইয়ে করবা, উপহার দিবা, আশা করি আপনারা দেখবা। তো তান লগে আমরা একটু পরিচয় করি, যেমন আমার আব্দুল্লাহ ভাই, তাইন সামনে আগামীতে আমরার লগে কাজ করবা। তো আব্দুল্লাহ ভাই, তুমি তো আগামীতে আমরার লগে কাজ করবা, আর জি, অবশ্যই। দর্শকের উদ্দেশ্যে কিছু কও। তাইন কিছু বলদর পাঠ করবা আগে। আসলে না, আব্দুল্লাহ ভাই আসলে আমরা পান করলাম। দর্শক, আপনারা একটা মজার বিষয় যেটা হইলো যে আব্দুল্লাহ ভাইয়ের মোছ, মুছটা কিন্তু আসলে আমরা সকলর নাই, সকলে করতে পারি না। আসলে মুছটা মানে খুব সুন্দর লাগে, ভালা লাগে। তাইন মুছ আমার বড় শখ গেছে, কইছিলাম খুলিয়া দিলাইতাম আর। আব্দুল্লাহ ভাই, তুমি দর্শকর উদ্দেশ্যে কিচ্ছু কও, তোমার মনর মানে আবেগ, মানে কিতা, কোনো কিছু দর্শকর উদ্দেশ্যে কও। তাই নাটকর মাধ্যমে। কইলা রে বাবা, একজোড়া তো কইলা, একজোড়া তো কইলা। আসলে সবচেয়ে মজা লাগে তুমি একটু মুছটার মধ্যে একটু বাও। আটিস না, আটিস না, নাইচা কও। ধন্যবাদ। নাইচা কও। ও নাইচা তো পারি না বা। আল্লাহ আমারে সবতা দিছে। তোর লাগি আমি আশির দোকান এটা খুলিছি। ধন দিছইন, দৌলত দিছইন, টেকা দিছইন, পয়সা দিছইন, মুছও দিছইন আল্লাহ। কারণ আমি কান্দি চিন্তা দেখে রে বাবা, আমার বড় খারাপ লাগে, তোর মুছ গেছে দেখে। কত বা খারাপ লাগে। আসলে দর্শক, আপনারা দেখরা কিবা হয়তো আমার শাহিন ভাই, আব্দুল্লাহ ভাই, তারা একটু মজার মজার কথাবার্তা কইরা। আসলে সবসময় তারা একজন আরেকজনের পিছনে লাগবে। না, এ তো আমার লগে আসলে সবচেয়ে ইন্টারেস্ট বিষয় হইল গিয়া একটা। বাকি তো পারুন ভাই। শাহিন ভাই দেখলে আব্দুল্লাহর আশি, অত আশি। আসলে one by one, মানে আশি। মানে কোন জিনিসটা লাগে অত আশি? আব্দুল্লাহর আশি, ওটা তো তুমি কও থাকে। তুমি একজন অভিনেতা। হারুন রশিদ আমরার পরিচালক। তাইন জিগাইছইন তোমারে এক জিনিস, তুমি আমারে দেখলে কেনে আসো, আমার মুখে দিয়ে যাইলে তোমার আশি উঠে যায়। আশি, তোমার উদ্দেশ্যটা কিতা, তোমার কারণটা কিতা, তুমি একটু তারে কও না। আসলে ও তো ভাই, আমি কইতে পারতাম না, কারণ তোমার মুখে দিয়ে চাইলে আমার আশি উঠে যায়। নাটক লাগে, তাই না, নাটক দেখলাম টিভির পর্দায়। তোমার কমেডি তো ভালা লাগে। আসলে ধন্যবাদ। হ্যাঁ, ঠিক আছে। তো ইতিমধ্যে আমরার সময় শেষ হয়ে যায়। নতুন, আমরা নাটক, সামনে নাটক নতুন মানুষ আরো কয়েকজন আইরা। এই হেলাল চাচা তো আগেও করছিলা, আর এবার বাদশা ভাই আবার নতুন ভাবে আইরা। তো আমার খুব ভালা লাগে যে এ দুনিয়ার বাদশা। মানে গ্রামর মানুষে যে মানে এইরকম মানে বাদশা ভাইর মতো মানুষে যে অভিনয় করতে পারে বা পারদর্শী, অবশ্যই, অবশ্যই। খুব সুন্দর লাগে। যদিও এরা আমরা এলাকার তো বানাম। আর আপনারা নাটকের মাঝে যদি ভুল ত্রুটি হয়, অবশ্যই আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা, আর আমরা উৎসাহিত দিবা, কারণ ভুল ত্রুটি অবশ্যই থাকবো, নাকি? অবশ্যই, অবশ্যই। ভুল ত্রুটি থাকবো, আমরা তারপরে একটা ভুল লাগি যে আমরা এই পিছে যাইতাম, তা তো না। যেহেতু আমরা পিছাইতাম না, যেহেতু আপনারা উৎসাহ দিবা, আপনারা কইয়া দিবা আমরা কোন জিনিসটা, মানে ওই জিনিসটার দরকার বা ওই জিনিসটা না দরকার, আমরা চেষ্টা করবো, যথাসাধ্য চেষ্টা করবো, নাকি? তো চেষ্টা করবো আপনারার মনের মতো করি কথা করার। ধন্যবাদ। আমরা শেষ করিলাই নাকি? ধন্যবাদ হারুন ভাই। তো আমি দর্শকর উদ্দেশ্যে, আমরা আসলে আবার অনেকদিন পরে আমরা স্টুডিও সব একত্রিত হয়েছি, তো পারছি না আমার পুরা টিম মানে একত্রিত হইতে, তো অনেক কামে কাজে অনেক ব্যস্ততার মধ্যে মানে সবাই এখানে হইতে পারছি না। তো সামনে নাটক কিতা লইয়া হইতা, ওখানে এটা হইতা। সামনে নাটক আসলে আমরা একটা বিচিত্র কাহিনী, যেগুলা সমাজও কিছু কিছু গ্রাম অঞ্চলে অনেক কাহিনী ঘটিয়া যায়, যে অনেক অনেক লোক যেমন বিপদের মধ্যে পড়লে মনে করো তুমি কইতা চাইরা না? না, মানে কইতা চাই না। আসলে দেখো, তুমি কইতা চাইরা না। না, আসলে মানে আমি চাই আর যে মানে কিছু ইয়ে করালে, আশা করি দর্শক আমরা এটা মানে আপনারা পাইবা। না, আসলে আমি এটা চাই না, তাইন অখন প্রকাশ করো। হ্যাঁ, নাটকও দেখবা। হয়, নাটকও দেখবা। আসলে দর্শকে বুঝিলিছইন, ফার্স্ট মানে কথা কইলে আসলে দর্শকরে মজা দিতে পারতাম না। তো নাটক যখন আমরা ইয়ে করবো, উপস্থাপন করবো, তখন আশা করি দর্শকে ইয়ে পাইবা। তো আমরা স্টুডিওত অনেকদিন পর আইছি, সবারে নিয়ে আইতে পারছি না। ধন্যবাদ দর্শক। তো আমরা এখন চাইরাম যে বালা বালা মজার মজার কিছু জিনিস মানে দেওয়ার লাগি। তো আশা করি দর্শক আমরা চ্যানেলটারে সাবস্ক্রাইব করবা, আর সবসময় আমরা চ্যানেলটার দিক দিয়ে চোখ রাখবা, এইচআর বাংলা মিডিয়া। তো আমরা সবসময় চাইমু যে দর্শকর উদ্দেশ্যে বালা মজার মজার কিছু মানে কাহিনী, জিনিস আমরা দিতাম। কাহিনী দেওয়ার লাগি। শাহিন ভাই কুনতা কইতা নি? তো শাহিন ভাই, আমি আর কিতা কইতাম, আমার তো মুখর বক্তব্য শুনলাই রে বা। বুঝছো না নি? আমি আর কইমু কিতা, আমার কুনতা কওয়ার আছে নি? আমার আসলে দাদা, তুমি একটু কও না কেনে, মজা আসলে করে। সবাই আমার কইরা আমি কওয়ার লাগি। আসলে সবচেয়ে বড় ইন্টারেস্টিং হইলো যে তোমার কিছু অভিনয়, কিছু কথাবার্তা আসলে আমরা নিজের কাছেও দেখতে মজা লাগে, না কিতা কও হারুন ভাই? ঠিক আছে না? তো আমি চাই যে আগামী নাটকও দর্শকর উদ্দেশ্যে মজার মজার কিছু জিনিস দিবা, যেমন আমার আব্দুল্লাহ ভাই আসলে মুছটা দেখতে আলাদা একটা ইন্টারেস্ট লাগে, যে মুছটা আসলে আমরা নাই কিংবা আমরা ও মানে ইয়ে করতে পারি না, আসলে নসিবও নাই, আল্লাহ আমরারে দিছইন না। তো আচ্ছা। আশা করি মজার কোনো কিছু উপহার দিবা। আর এরপরেও যদি মনে হইলো আমরা মুছ উঠে না, তে আব্দুল্লাহ রহমান বদলাই বদলাই আসতে আমরা লাগাই। আসলে তো এটা সম্ভব না, আনা সম্ভব না, তবে আমরা চেষ্টা করবো যে মানে বিকল্প কোনো কিছু করার লাগি। আর আরেকটা বিষয় যে আমরা ওই বাদশা ভাই, আসলে বাদশা তো বাদশাও। আসলে সত্য কথা যেটা, বাদশা তো বাদশা, বাদশা ভাই আসলে যে অল্প সময়ের মাঝে এত মজার মজার জিনিস উপহার দিবা, আসলে এটা কল্পনার বাইরে। এরপর আরো কিছু আমরা ছোট ভাই মনে হয় তো হিট। আসলে হিট মানে আইছে। আমি তো, না, যেহেতু আমরা যে শর্ট ভিডিও করছিলাম, ইতালি গিয়া স্বাদ মিটছে। হয়, ইতালি গিয়া স্বাদ মিটছে। সুন্দর অভিনয় করছেন। ও অভিনয়টা দেখো, আরম্ভ করলাম, তখন দেখলাম গিয়া বাদশা ভাই হিটের যে হিট আইছে, অভিনয় হিট আইছে, ওই এসকের ঠেলায় তাইন পানিত পড়ি গেছে। পানিত পড়ি গেছে। ঠিক আছে। তো কইলাম যে মানুষ পানিত পড়ি যায়, এই মানুষ তুলতায় না, ইয়ে করতায় না, বাতাইতায় না, যাও। যাও। আচ্ছা, খুব ভালো লাগছে, বাদশা ভাইরে ধন্যবাদ। আর একজন যে আমরার পিছনে জাকির ভাই, আসলে তান একটা কষ্টর ইয়ে যে তান হাত একটা অ্যাক্সিডেন্টে ইয়ে পাইছইন, আসলে আমরা নাটক করতে গিয়া তান হাত অসুবিধা অর। নাটক লাগছে। করতে না, নাটক শেষে আমরা নাটকর শেষে এটা ঘটনা হইছে। তো আসলে হাতটা মানে এই অবস্থায় নিয়া, অ্যাক্সিডেন্ট অবস্থায় নিয়া যে আমরার সাথে কাজ করছইন কিংবা একটা নাটক উপহার দিছইন, তান লাগি আমরা আসলে দুঃখ করি। আর সবচেয়ে মজার বিষয় হইল গিয়া তাইন খুব সুন্দর একটা অভিনয় করছইন কিংবা আমরার লগে কাজ করি গেছইন। ধন্যবাদ তানরে। দর্শক আশা করি তান লাগি দোয়া করবা যাতে তান হাতটা ভালা হয় আর আগামীতে মজার মজার ইয়ে দিতা পারইন। আরো আমরার ছোট ভাইয়াইন আছইন দুইজন, আমিনুল, নাম কিতা জানি? আমিন রানা। আমিন রানা। আর আশা করি ও খুব সুন্দর মজার অভিনয় করতে পারে। আসলে এর বয়স কম আর মানে হঠাৎ করি আমরার লগে কাজ করে, হঠাৎ করি। আর একটা নাম পারি, ইয়ামিন। ইয়ামিন, ইয়ামিন, হ্যাঁ। ইয়ামিন আরেকটা ছোট ভাই আমরার, যে এর অভিনয় খুব ভালা লাগে, কিংবা খুব সুন্দর সুন্দর অভিনয় করে। আসলে এরও বয়স কম, হঠাৎ করি আমরার লগে কাজ করে। আশা করি দর্শক আপনারা আগামীতে আমরা সবার নাটক, সুন্দর সুন্দর নাটক পাইবা। আসলে আমরা মজার মজার কিছু নাটক আপনারারে উপহার দিমু। ধন্যবাদ। আবারও কই, আমরার চ্যানেলটারে সাবস্ক্রাইব করবা, আর সবসময় আমরার চ্যানেলটার দিক দিয়া আপনারা চোখ রাখবা। HR Bangla মিডিয়া সবসময় আপনাদের সাথে কাজ করবো, সবসময় সুন্দর সুন্দর জিনিস উপহার দেবো। নাকি তখন ভাই? আচ্ছা, আমরা শেষ আমরা বিদায় নিই দর্শক, ধন্যবাদ আপনাদের। আল্লাহ হাফিজ। আল্লাহ হাফিজ। আল্লাহ হাফিজ। ওকে।